హాయ్ హలో అండి, వెల్కమ్ బ్యాక్ టు చోటు క్రియేషన్స్. ఇవాళ ఈ వీడియోలో వచ్చేసి పారామౌంట్ వాటర్ ప్యూరిఫైయర్ గురించి మీతో షేర్ చేసుకుంటున్నాను. సో ఈ వీడియోలో వచ్చేసి దీని ఇన్స్టాలేషన్, అలాగే దీని నుంచి ఉండేటువంటి అడ్వాంటేజెస్ ఏంటి అన్నీ కూడా ఈ వీడియోలో మీతో షేర్ చేసుకుంటానండి. సో ఈ పారామౌంట్ వాటర్ ప్యూరిఫైయర్ కాస్ట్ వచ్చేసి 20,000 అండి. సో మనకి వీళ్ళు 15,500కి ఇస్తున్నారనమాట. సో దీంట్లో మనకి వామ్ వాటర్ కూడా వచ్చే ఆప్షన్ ఉందన్నమాట. సో అది కావాలనుకుంటే దాని ఎంఆర్పి 22,000 ఉంది. సో ఇది మనకి అమెజాన్లో కూడా అవైలబుల్గా ఉంది. ఎవరికైనా కావాలంటే మనం అమెజాన్ నుంచి కూడా పర్చేస్ చేసుకోవచ్చు అనమాట. సో దీని స్పెషాలిటీ ఏంటంటే మనకి దీంట్లో డిజిటల్ డిస్ప్లే ఉంటుందన్నమాట. సపోజ్ ఏదైనా ఫిల్టర్ పోయింది, లేదంటే లైఫ్ తగ్గుతూ ఉంది అని తెలుసుకోవాలంటే ఆటోమేటిక్గా మనకి డిస్ప్లేలో తెలిసిపోతుంది అనమాట. సో దాన్ని చూసి మనం ఫిల్టర్ ఏ కండిషన్లో ఉండే దాన్ని బట్టి మనం ఫిల్టర్ని చేంజ్ చేయించుకోవచ్చు. అలాగే మన సింటెక్స్లో వాటర్ ఉండే దాన్ని బట్టి ఇది మనకి ఇండికేషన్ చూపిస్తుంది అనమాట. ఒకవేళ వాటర్ ఉంటేనే ఆన్ అవుతుంది, లేదంటే ఆన్ అవ్వదు. ఆ ఇండికేషన్ కూడా మనకి ఇందులో చూపిస్తుంది. సో అలాగే మనకి వాటర్ ప్యూరిఫై అయ్యే ముందు మనకి ఇది ఆటోమేటిక్గా ఎప్పుడు ఆన్ చేసినా కూడా ఫస్ట్ ఒక 30 సెకండ్స్ వచ్చేసి ఈ మిషన్ ఆటోమేటిక్గా లోపల క్లీన్ అయిపోయి వాటర్ అన్నీ కూడా వెళ్ళిపోయి తర్వాత ప్యూరిఫై చేయడం జరుగుతుందండి. అలాగే వామ్ వాటర్ కావాలనుకునే వాళ్ళకి దీంట్లో ఇంకొక మోడల్ ఉందన్నమాట. సో దాంట్లో నార్మల్ వాటర్ అలాగే వామ్ వాటర్ రెండు కూడా ఆప్షన్స్ ఉన్నాయి. సపరేట్ ట్యాప్స్ అయితే దాంట్లో వస్తాయన్నమాట. అలాగే ఈ ప్యూరిఫైయర్లో వచ్చేసి మనకి 2 కలర్ ఆప్షన్స్ ఉన్నాయండి. వామ్ వాటర్కైనా లేదంటే నార్మల్ వాటర్కైనా కూడా 2 కలర్ ఆప్షన్స్ ఉన్నాయి. నేవీ బ్లూ అండ్ మెరూన్ రెడ్, ఈ 2 కలర్స్లో కూడా మనకి ప్యూరిఫైయర్స్ అవైలబుల్గా ఉన్నాయన్నమాట. సో మనకి వీళ్ళు ఫిట్ చేసినప్పటి నుంచి 1 ఇయర్ వరకు మనకి సర్వీస్ అయితే ఫ్రీగా ప్రొవైడ్ చేస్తారండి. ఏదైనా ఫిల్టర్స్లో ప్రాబ్లమ్స్ వచ్చినా, ఫిల్టర్స్ పోయినా కూడా వీళ్ళు ఫ్రీగా మనకి సర్వీస్ చేసి వెళ్తారనమాట. అలాగే ఈ ఫిల్టర్ లైఫ్ టైం అనేది కూడా మనకి వాటర్ బేస్ అయి ఉంటుందన్నమాట. సపోజ్ వాటర్ చాలా హార్డ్గా ఉంటే ఒక లైఫ్ టైం, లేదంటే నార్మల్గా ఉంటే ఒక లైఫ్ టైం, అలాగా మనకి వాటర్ మీద బేస్ అయ్యి ఈ ఫిల్టర్స్ అనేటివి వర్క్ అవుతాయి అన్నమాట. సో చూసినా కదండి, ఇక్కడ వచ్చేసి ఈ 2 కలర్స్ అయితే మనకి ఇందులో అవైలబుల్గా ఉన్నాయి. సో వామ్ వాటర్లో కూడా సేమ్ ఈ 2 కలర్స్ అవైలబుల్గా ఉన్నాయన్నమాట. ఈ పారామౌంట్ కంపెనీ వాళ్ళు వచ్చేసి ఏసీకి లేదంటే రిఫ్రిజిరేటర్స్కి స్పేర్ పార్ట్స్ ఉంటాయి కదండి, అవి మ్యానుఫ్యాక్చర్ చేస్తారు వీళ్ళు. సో వీళ్ళ ఓన్ ప్రోడక్ట్ అండి ఇది పారామౌంట్ వాటర్ ప్యూరిఫైయర్ వచ్చేసి. సో ఇప్పుడు ఈ వీడియోలో వచ్చేసి ఇన్స్టాలేషన్ అలాగే దీని గురించి ఎక్స్ప్లెనేషన్ అయితే ఆయన ఇస్తారు. ఒకసారి ఈ వీడియో మీరు చూసేసేయండి. దీంట్లో రేంజెస్ 78 రేంజెస్ వస్తాయి అన్నమాట. అంటే 80 ఎండకి వానకి నంది ఏం కదా, ఏం కాదు సార్. మనకి ఏదైతే డిజిటల్ ఎంపీ వస్తుందో సప్లై పవర్ సప్లై కావాలి కదా. పవర్ సప్లై మరి అప్పుడు యాడ్ చేస్తాము, పైన బోర్డు పెట్టి తడవకుండా చూసుకోవాలి. ఇలా వస్తుంది అన్నమాట. డిజిటల్ ఎంపీ ఓడ్ చేంజ్ అవుతుంది పక్కన, మీకు ప్రెజర్ అంతా అదే ఉంటుంది. ఇలా ఎంపీ ఓడ్ చేంజ్ అవుతుంది. ఈ ఎంపీవీనే మనకి కాస్ట్. ఇలాంటిది దాంట్లో 22 దాని రీడింగ్ కనపడేటట్టు. ఇది ప్రీ-సెడిమెంట్ ఫిల్టరు, ఇది కార్బన్, ఇది 60 ml, ఇది పోస్ట్ కార్బన్. లోపల వచ్చేసి యూబీఐ అల్కలైన్ వస్తుంది. మెయిన్ ఫిల్టర్ ఇది 60 ml. ఇది 4th వన్. ఎలా ఉంటుంది సార్ మనకి యూజింగ్ ఎలా ఉంటుందంటే, ఈ సెడిమెంట్ ప్రీ సెడిమెంట్ కానీ సెడిమెంట్ని కానీ 2 ఫిల్టర్స్ డస్ట్ కోసమే.
ఈ 2 ఫిల్టర్స్ ఒకటే క్యాండిల్సే ఉంటాయి 2 ఫిల్టర్లకి. సో ఇది ఫస్ట్ వన్ వచ్చేసి మనకి డస్ట్ ఎక్కువ వస్తుందంటే 3 months ఒకసారి మార్చుకోవాలి. సెకండ్ వన్ థర్డ్ వన్ వచ్చేసి ఒకటి ఇంకోటి డస్ట్ ఫిల్టర్, ఇంకోటి వచ్చేసి మన వాటర్లో బ్యాడ్ స్మెల్, బ్యాడ్ కలర్ వస్తే అక్కడ పట్టుకుంటుంది. ఈ రెండింటికి 6 months లైఫ్. సో 6 months తర్వాత ఈ రెండు చేంజ్ చేసుకుంటే మిగతా ఫిల్టర్స్ లైఫ్ వస్తాయన్నమాట. అవి వచ్చేసి మన వాటర్ మీద డిపెండ్ అయి ఉంటుంది. మనకి ఒక మెమ్రీన్ వచ్చేసి 8000 liters వరకు ఇస్తుంది. సో మీకు అది ఉండదు కాబట్టి ఎప్పుడు మీకు వాటర్ టేస్ట్ చేంజ్ అయినా, ఎప్పుడు ఫ్లో తగ్గిపోయినా కూడా కాల్ చేస్తే అప్పుడు చెక్ చేసి మనం చేంజ్ చేస్తాం. ఇవైతే రెగ్యులర్గా 3 months, ఈ రెండు 6 months ఒకసారి చేంజ్ చేసుకుంటూ ఉండాలి. మనం ఈ 3 months మార్చుకుంటా ఉంటే ఈ 6 months ఇంకా లైఫ్ వస్తాయి. అవి 7 months అయినా మార్చుకోవచ్చు, 8 months అయినా మార్చుకోవచ్చు. ఒకటోది 3 నెలల కోసం మార్చాలి, ఒకటోది 3 నెలల కోసం మార్చాలి. లేదా డస్ట్ ఎక్కువ వస్తుందంటే ఇంకా 2 నెలలకి అలా. మీరు ఒకసారి 4 నెలలకి సర్వీస్ ఉంటుంది. మీరు ఒకసారి ఫోన్ చేస్తే మాకు ఎలా ఉంది ప్రోగ్రెస్ ఏం చెప్తాం. మనకి 1 yearలో 3 services ఫ్రీగా ఉంటాయి సార్. మీరు ఎప్పుడైనా యూజ్ చేసుకోవచ్చు. మీ టైం ఏం లేదు, మేము చెప్పినాడు మీరు చెప్పినప్పుడైనా వస్తాము. లేదంటే 4 months once మాది విజిట్ ఉంటుంది. 4 months once ఉంటుంది. సరిపోతుంది అది. అదైనా సరిపోతుంది. లేదు 3 months కంప్లైంట్ వస్తే ముందే వాడుకో. కంప్లైంట్కి వస్తే ముందే వాడతారు అంతే. ఇదేమిది బటన్ ఇదేమన్నా? ఇది లుక్ కోసం సార్. హాట్ వాటర్ మోడల్కి స్విచ్ వస్తుంది అనమాట. ఇది చేయలాక్ సిస్టమ్ వస్తుంది. దానికి ఇచ్చి దీనికి ఇకపోతే పడదని లుక్ కోసం ఇది అంతే, డమ్మీ ఇది. ఇప్పుడు ఆటో కట్ ఆఫ్ ఉంది కదా, నీళ్ళు ఆటో ఇదే సార్. ట్యాంక్ ఫుల్ ఇండికేషన్ పడితేనే ఆటో కట్ ఆఫ్ అయ్యేది. ఆటోమేటిక్గా ఈ ఇండికేషన్ పడంగానే మొత్తం అంతా ఆగిపోతుంది. మీరు ఆన్లో ఉన్నా పర్లేదు, ఏం పర్లేదు. మీరు ఎప్పుడంటే ఒక సమ్మర్ టైంలో మాత్రమే దీన్ని ఆఫ్ చేసుకోవాలి. ఎందుకంటే ట్యాంక్లో వాటర్ హెవీ హీట్ ఉంటాయి సార్. మనం వాటర్ టచ్ కూడా చేయలేము. అంత హీట్లో ఉన్న వాటర్ మెమరీలోకి వస్తే మనకి మెమరీ లైఫ్ తగ్గిపోతుంది అన్నమాట. వీలైనంత వరకు మనకి 10 below ఆఫ్టర్ 6 ఆన్ చేసుకోవాలి. 10 నుంచి 6 వరకు ఆఫ్ చేసుకోవాలి. లేదంటే మీరు పొద్దున్నే స్టోరేజ్ చేసి పెట్టుకోవచ్చు. ఇంకా ఏమైనా డౌట్స్ ఉన్నాయా సార్? ఒక ట్యాంక్ వాటర్ వేసి ఆన్ అయినప్పుడు ఫస్ట్ ఫిల్టర్స్ క్లీన్ చేసుకున్న తర్వాత ప్యూరిఫికేషన్ అవుతుంది సార్. మనకి ఈ రెండింటికి మధ్యలో ఓవర్హాల్ ఇండికేషన్ ఉంటుంది. ఇందులో ఎలక్ట్రికల్ స్పేర్స్ ఉంటాయి సార్. ఈ పీసీ బోర్డు వైరింగ్స్ కానివ్వండి, లోపల యూవీకి చౌక్ వస్తుంది. ఒకవేళ ఏదన్నా ఫెయిల్ అయితే ఫ్యూచర్లో ఇది ఓవర్హాల్ ఇండికేషన్ పడుతుంది. ఈ ఫస్ట్ 1, 4th 1 పడితే కంప్లైంట్ సార్. మిగతా అన్ని రెగ్యులర్గా జరిగేటివి. ఇంకా ఇండికేషన్స్ మీరు చూసుకుంటూ ఉండాల్సిందే. ఇంకా వారంటీ పీరియడ్కి వస్తే ఎలా ఉంటుందంటే సార్, ఫస్ట్ది వచ్చేసి ప్రీ సెడిమెంట్ ఫిల్టర్ ఉంటుంది. దీనికి గ్యారంటీ వారంటీ ఏముండదు. నెక్స్ట్ దీని లోపల వచ్చేసి సెడిమెంట్, కార్బన్ 2 ఫిల్టర్స్ ఉంటాయి. అవి వచ్చేసి 6 months వారంటీ ఉంటుంది. మిగతా ఆల్ ఫిల్టర్స్కి విత్ తెలుగుతో సహా 1 year వారంటీ ఉంటుంది. ఈ ట్యాప్ యూజింగ్ ఎలా ఉంటుందంటే ఇలా అన్నా వస్తాయి, ఇలా అన్నా వస్తాయి. దీనికి గ్యారంటీ వారంటీ ఏముండదు. ఎందుకంటే ఫిజికల్గా ఎలా యూజ్ చేస్తారో తెలియదు కాబట్టి గ్యారంటీ వారంటీ ఇవ్వదు. వాటి లైఫ్ ఎప్పుడైతే తగ్గుతుందో అప్పుడు ఈ బ్లూ, గ్రీన్, ఆరెంజ్, రెడ్ కలర్ ఉన్నాయి కదా, ఇవి డౌన్ అవుతా వస్తాయి. సపోజ్ ఇప్పుడు మనకి డస్ట్ ఎక్కువ వస్తుంది అనుకోండి సార్, ఫస్ట్ ఫిల్టర్ డౌన్ అవుతుంది అనమాట. మనకి కొద్ది లైఫ్ తగ్గగానే బ్లూ వెళ్ళిపోతుంది, మరి ఇంకొద్ది పోగానే గ్రీన్ వెళ్ళిపోతుంది. అలా మనకి 2 ఇండికేషన్స్ డౌన్ అయిపోయి ఈ 2 ఆఫ్ అయిపోతానే ఆరెంజ్ ఎప్పుడైతే చూపిస్తుందో అప్పుడే మనం ఫిల్టర్ చేంజ్ చేసుకుంటే మిగతా ఫిల్టర్స్ లైఫ్ వస్తుంది. లేదు రెడ్ వరకు ఉన్నామంటే గిన ఇది పూర్తిగా బ్లాక్ అయిపోయి మిగతా ఫిల్టర్స్ మీద లోడ్ పడుతుంది. అప్పుడు మొత్తం అన్ని ఫిల్టర్స్ డౌన్ అయిపోయి మెయింటెనెన్స్ ఎక్కువ వస్తుంది. సో ఇది ఇండికేషన్ యొక్క లైఫ్, ఫిల్టర్ యొక్క లైఫ్ ఇండికేషన్. ఇవి చూసుకుంటూ ఉండాలి. నెక్స్ట్ కింద ఒకసారి ప్యూరిఫైర్ ఆఫ్ చేసి ఆన్ చేస్తాను. ఇవి మొత్తం అన్ని ఒకసారి గమనించాను సార్. ఇక్కడ చూస్తే ఫస్ట్ 1 వచ్చేసి నో ఇన్పుట్ సింబల్ వస్తుంది. మన ట్యాంక్లో వాటర్ అయిపోయినా లేదంటే ఫిల్టర్స్ బ్లాక్ అయిపోయి పంపుకు వాటర్ అందకపోతే ట్యాంక్ ఫుల్ ఇండికేషన్ పడుతుంది. సెకండ్ 1 వచ్చేసి ట్యాంక్ ఫుల్. ఏదైతే మనకి 7 liters స్టోరేజ్ నిండుతుందో అప్పుడు ట్యాంక్ ఫుల్ ఇండికేషన్ పడుతుంది. నెక్స్ట్ ఆటో ఫ్లష్ సార్. ఈ ఆటో ఫ్లష్ అంటే ఫిల్టర్స్ని మొత్తాన్ని ప్యూరిఫైర్ ఆఫ్ అయ్యి ఆన్ అయినప్పుడు ఫిల్టర్స్ అన్నిటిని క్లీన్ చేసుకుంటూ ఉంటుంది. సో అది ఆటో ఫ్లష్ చేసే పని. సో చూసారు కదండి ఈ పారామౌంట్ ప్యూర్ వాటర్ ప్యూరిఫైర్ గురించి. సో ఈ వీడియో మీ అందరికీ తప్పకుండా ఎవరైతే పర్చేస్ చేయాలనుకునే వాళ్ళకి యూజ్ అవుతుందని చెప్పేసి నేను ఈ వీడియోని పోస్ట్ చేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్కి అలాగే మీ ఫ్యామిలీ మెంబర్స్కి వీడియోని షేర్ చేయండి. అలాగే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే కనుక ఛానల్ని సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.